ค่อยเริ่มเป็นตาย้านแล้วเด้พี่น้องเอ้ยนะครับ นะครับ ก็มีตาเฒ่าคนหนึ่งทักมาหาข้อยพี่น้องเอ้ยนะครับ ทักมา เพิ่นทักมาขู่ข้อยนี่แหละพี่น้องเอ้ยนะครับ ข้อยก็เลยแบบเริ่มย้านแล้วเด้พี่น้องเอ้ยนะครับ เพิ่นทักมาขู่ข้อยนะ เพิ่นเว้าว่า มึงนี่เป็นแบบว่ามักเสือกเนาะ เพิ่นว่า มักเสือกเรื่องของเขาเนาะ เพิ่นว่าเนาะ ทั้งๆที่เขาว่าเขาด่าบ้านเจ้าของก็ยังเข้าข้างเขา เพิ่นว่านะครับ เพิ่นก็เล่าเรื่องประวัติศาสตร์ เรื่องที่ว่าเพิ่นบอกว่า มึงฮู้อยู่บ่ว่า นะครับ มึงฮู้อยู่บ่ว่าไอ้ประเทศไทยเคยสั่งอิหยังเกาะ เพิ่นว่า เคยสั่งอิหยังต่างประเทศอิหยังจักอย่างแหละ มาโจมตีประเทศลาวเฮาคราวแต่กี้ เพิ่นว่า ตอนแตกศึกหั้นนะ เพิ่นว่านะ มึงฮู้บ่ว่าเป็นหยังมึงก็ต้องเข้าข้างประเทศไทย เพิ่นว่า เพิ่นโทรมาขู่ข้อย เพิ่นบอกว่า เจ้าสิกลับบ้านมื้อใด เพิ่นว่า เจ้าสิกลับบ้านมื้อใด กลับทางใด เพิ่นว่า กลับทางหนองคายหรืออุบลทางใด บอกกูมาเด้อ เพิ่นว่าเด้ เดี๋ยวข้อยสิสั่งลูกน้องไปรับ เพิ่นว่า เว้าแล้วข้อยเป็นตาย้านเด้อพี่น้องนะครับ เพิ่นว่าข้อยสิสั่งลูกน้อง